โอ้ ปีนี้ก็หนักโพด จนทางไปสิหมดเลย พี่น้องเอ้ย โอ้โห เพิ่นเอาเชือกมัดไว้เด้พี่น้องเอ้ย โอ้ บ่ได้หลับได้นอนพี่น้องเอ้ย เบิ่งนี่ พ่อบ้านกอดเพิ่นมาจอบเบิ่งเฮือนลูกบ้านนี่ โอ้ ลงหลายแท้ อะไร บ่อนเฮายืนนี่มันสิเจือนเลย เบิ่งเด้อ ตก บ่ได้เบิ่ง มันโกนเข้ามาทางในไปได้พี่น้องเอ้ย เชือกมัดไว้เนาะ บ่มัดก็ไปเลยแหละ น้ำมัน ทางให้ผมหมดเลยเนาะ หมดแล้วทางอยู่เหนือนะ มันเจาะเข้ามาจนฮอดต้นพร้าวแล้ว อีหยังเพิ่นว่าถล่ม พัดถล่มแบบเป็นแหลมๆ เข้ามาเลย ครับ สบายดี FC เบิดสุขุทุกคนพี่น้องเนาะ อยู่บ้านข้อยนี่ตะพังมันเจือนเนาะ เจือนเข้ามาจนขายหนทางแล้วพี่น้องเอ้ย ตอนกลางคืนนี่ น่าจะยาก ตอนนี้บ่ได้ระแวงเรื่องฝนตกเนาะ ระแวงเรื่องตะพังเจือนพี่น้อง เดี๋ยวสิพาไปเบิ่งตะพังเจือนแฮงเลย เดี๋ยวเลาะอยู่พุ้นเขาเจ้าก็บ่ได้นอนเลยอยู่พุ้นนะ เพราะว่าตะพังเจือนใกล้ๆ เฮือนเขาเจ้าไอ้ และเขาเจ้าน่าจะมีพวกเฮือนครัว แล้วก็น่าจะเป็นเฮือนใหญ่ที่ว่าอยู่ติดกันกับบ่อนมันเจือนนะพี่น้อง เดี๋ยวสิพาเลาะเบิ่งบ่อนทำอิดพี่น้อง ตอนนี้เจือนแฮงเนาะ บุ เดี๋ยว เจือนแฮงเลยพี่น้องเอ้ย พี้ หนทางนี่ขาดเลย ยังเที่ยวได้แต่บ่อนนี้ แต่ว่าหนทางแท้ๆ นี่ขาดเลยนี่ มันคือเจือนเข้ามาทางในแบบนี้เนาะ แบบมันเจือนเจาะเข้ามาแต่บ่อนเดียวนี่ นี่บ่อนนี้ จนมาฮอดพี้นั่น กกขามนี่สิไปแล้วกกขาม ซึ่งเฮือนของมิลลี่ก็อยู่นี่โลดพี่น้องเอ้ย แต่ว่าบ่อนเจือนก็น้ำเซาะถล่ม ถล่ม คันถล่มแบบนี้อันตรายเลยนี่ เอาเว้ย เบิ่งปู พี้ จนฮอดพี้เลย เลยต้นพร้าวมาแล้วพี่น้องเอ้ย เจือน ป้า หนทางแฮงมีเท่านี้พี่น้องเอ้ย ติดแคมเซนี่ นี่ อันนั้นก็เฮือนเพิ่นหลังนะ คันหนทางขาดนี่ ยากเลยพี่น้องในการสัญจรนี่ คันมันเข้ามาฮอดในพี้ มันสิยากแล้วพี่น้องเอ้ย เป็นแบบนี้ บ้านบิลลี่ก็ เฮือนบิลลี่ก็แฮงอยู่ติดกันกับน้ำซ้ำ ลงบุ่มบ่ำ บุ่มบ่ำ บุ่มบ่ำ ลงพี่น้อง โอ้โห หมดละ หัวเพิ่นเฮ็ดไว้ที่บิลลี่ถ่ายนี่ประมาณนี้หมดเลย เข้ามาในพี้ มีสิทธิ์เจือนพี่น้องเอ้ย เจือนหลาย อยู่ทางบ้านใต้ก็บึมบ่ำ บึมบ่ำอยู่พี่น้องเอ้ย เขาเจ้ายังบ่ได้นอนได้ ทางบ้านใต้ก็ ไปเดี๋ยวสิพาย่างก่อน แต่ว่าน้ำลงแล้วตอนนี้ อยู่เฮือนเพิ่น น้ำลงหลายเติบแล้ว เดี๋ยวสิพาย่างไปเบิ่งบ้านใต้ เขาเจ้าก็บ่ได้หลับบ่ได้นอนคือกันพี่น้องเอ้ย ตะพังมันเจือนนะ แล้วเขาเจ้าอันซ่อมนะ พี้ น้ำขึ้นฮอดพี้ ตอนเว็นนะ ตอนนี้ตะพังเจือนแฮง โอ้ ฮอดพี้แล้วได้นี่ได้ ฮอดเฮือนหลังนี้แล้ว โอ้ พี้ ฮอดพี้แล้ว ยังหลายเติบว่ะ ไอ้ก๊อต เหลือไอ้ก๊อตบ่ เออ พ่อบ้านได้พี่น้องเอ้ย พ่อบ้านก๊อตเพิ่นมาสำรวจเบิ่งเนาะ พื้นที่น้ำเจือน พ่อบ้านก๊อตเพิ่นมา โอ้ย เอ้า ฮอดพี้แล้วพี่น้องเอ้ย พี้ นี่ฮอดนี่แล้ว สิฮอดเฮือนหลังนี้แล้ว ไปสิเลยแหละ พ่อบ้านก๊อต นี่พี่น้องเอ้ย เดี๋ยวฮอดเฮือนนี่เลย เอา มันคือโกนเขานี่วะ นี่พี่น้อง เอ้า เฮือนหลังนี้ลงแล้วพี่น้องเอ้ย พ่อบ้านก๊อตเพิ่นมาจอบเบิ่งอันนี้เนาะ โอ้ ไอ้ก๊อต มันเข้าฮอดในอยู่บ่ เอาเลย เป็นตาย้านแต่บ่อนนอนยืนนี่ โอ้ พ่อบ้านก็บ่ได้หลับบ่ได้นอนเนาะ พ่อบ้านก๊อตเพิ่นมาจอบเบิ่งบ่อนเจือนพี่น้องเอ้ย ไปแต่โดนแล้วบ่อนห้องน้ำนี่ ไอ้ก๊อต เออ แต่เว็นนี่พู้น ลิบแล้วพี่น้องเอ้ย ไปแล้วเด้นี่ ถล่มลงพุ้นแล้ว นี่ ต่อไปก็ย่านเฮือนครัวอีกแล้วนี่ นั่นนี่ โย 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 คือถล่มลงแฮงเลย กำลังว่าสิย่างไปพี่น้องเอ้ย ตอนนี้เรื่องน้ำท่วมนะ น้ำมันลงแล้วพี่น้องเอ้ย ลงหลายเลย แต่ว่าที่ย่านก็คือดินมันเจือน เจือน เจือนมาเรื่อย หนทางบ่อนอันนั้นน่ะเลยต้นพร้าวเลยได้ไอ้ก๊อต มันเลย มันสิเลยต้นพร้าวเลยได้ อยู่หั่นนะ เออ อยู่เหนือเฮือนข้อยนะ มันเจาะเข้ามาแบบแหลมๆเลยแหละไอ้ก๊อต อยู่นั่นนะ เพิ่นเอาเชือกมัดไว้ที่นี่พี่น้องเอ้ย โอ้ บ่ได้หลับได้นอนพี่น้องเอ้ย เบิ่งนี่ พ่อบ้านก๊อตเพิ่นมาจอบเบิ่งเฮือนลูกบ้านนี่ โอ้ ลงหลายแท้ อะไร บ่อนเฮายืนนี่มันสิเจือนเลย เบิ่งเด้อ ตก บ่ได้เบิ่ง มันเจาะ มันโกนเข้ามาทางในพี่ บ่ได้พี่น้องเอ้ย เชือกมัดไว้เนาะ บ่มัดก็ไปเลยแหละ น้ำมัน ทางให้ผมหมดเลยเนาะ หมดแล้วทางอยู่เหนือนะ มันเจาะเข้ามาจนฮอดต้นพร้าวแล้ว อีหยังเพิ่นว่าถล่ม พัดถล่มแบบเป็นแหลมๆเข้ามาเลย ก็อยู่บ่อนหั่น บ่อนหนทางโลดเจาะกะ เออ มันหลุดออก เดี๋ยวดูแล้วมันแล้วมันนี่ค่ำเลย เอาคนมา โอ้ ดินพัดดินทรายซ้ำเนาะ อยู่นี่ เป็นดินทรายซ้ำ เดี๋ยวอยู่แล้วบ่เนี่ย เอ้ย บ่ไปดอก ดินทรายมันอยู่นี่ คันน้ำมาอีก อันนี้โอ้มาท่อนี่ดำมองนี่ เออ ได้น้ำตอนนั้นเนาะไอ้ก๊อต เดี๋ยวมันขุ่นเลย เออ เด้ มันก็แจบ แจบลงพุ้น แต่ว่า เดี๋ยวมันโง่เอาไปเท่านั้น เออ ย่านแต่หม้อนี่ลงมาทับมัน เด้ วางไปครับผม ปลูกกอไผ่แบบของพ่อโลต้านะ บ่เจือนหน่อยก่อนเนาะ นี่ เราปลูกกอไผ่ใส่ แต่เลยครับ นี่แทะเกิบนี่ แต่มันไม่ลงแล้ว มันเหนื่อยเลย เออ เดี๋ยวมันมีขี้ดินค้ำแล้วเนาะ มันเป็นถ้ำแบบนี้นี่ บ่รับประกันนี่ ถ้ำ เป็นถ้ำบ่นะ ถ้ำหมดนี่เด้ โอ้ มันลึกเข้าไป มันบ่ลงแล้ว โกนเข้าไปทางในพุ้นเนาะ ตัวนี้บ่ลงแล้วนี่ ลงก็ลงไม่ลง อันนี้นั่น อันตราย ถ้ำหมด ดินทรายซ้ำเนาะ ไอ้ก๊อตเนาะ ดินทรายก็เป็นตาย้าน มันบ่เยอะนี่ บ่ปอนี่ มันเยอะนี่ นี่ เออ ตีนมัน พุ่มมันกัดแหลมเข้าไปเลย อยู่ทางบ่อนต้นพร้าวนะ แหลมเข้ามา เฮ็ดสวยเข้ามาเลย อ้าว ก็ว่า ไปเบิ่ง โอ้ พ่อบ้านก็บ่ได้หลับไปนอนเนาะ เลาะเบิ่งจนสุด ผู้ทางใต้ได้เป็นได้ไอ้ก๊อต บ่เจือนบ่ทางลุ่ม อุกใจแต่นำทางเที่ยวนี่แหละไอ้ก๊อตเอ้ยเนาะ ทางมันชันลง ชันลง อยู่บนลงหลายเติบ บัดลง บัดลงแบบแหลมๆทางนั้นนะ มันสวยเข้าไปทางในเลย น้ำลงแล้วพี่น้องเอ้ย เออ ทางนั้น อลีอลอได้ทางนั้นได้ โย มันดังแป๊ก มันนึงบ่กล้าไปเลยพี่น้อง โกนบ่ตัวนี้กะ ขอบคุณนะ ฮึ กกพร้าวลงเลย กกพร้าวบ่หรือกกหยังลงเมื่อกี้นี่ มันเลิกแจ้งนี่ ว่ามันลงแบบนี้แล้วมันเจือนลงไปอยู่นั่น มันอยู่ในน้ำ ต้นไม้ได้ลงเมื่อกี้นี่ เสียงมัน เสียงคือเสียงต้นไม้ อยู่เด้อคนนั้นบอกเอาหนึ่งอยู่พุ่นนะ มันช่วยเข้ามาใน มันบวมน้ำไปก่อน บึ้มบั้ม บึ้มบั้ม นี่พี่น้องเอ้ย บ่มาเฮือนหลังนี้ ฮอดพี่ เอ้า ยางล้มนะ มื้อนี้แหละกกพร้าว ข้อยเบิ่งคักแล้ว ฮอดแล้วได้ ฮอดกกพร้าวแล้วได้ พี่ ฮอดพี่เลย ในพี่ ต้นขาพี่น้องเอ้ย หน้าเฮือนเฮานี่แหละนี่ ใกล้ๆนี่โลดนี่ บ่ ห่วงหนทางนั่น หนทางแบบนั่นน่ะ มันติดเฮือนหลังนั่นเด้ ไปติดเฮือนหลังนั่นอยู่ หั่นแหละ ข่อยก็ว่าแล้วหมดเลยแหละแถวนี้ ลงตัวเลยนี่ เออ บ่เหลือดอกตัวนี้กะ แม่ ปู้ เจ้าเบิ่งมันเข้าอันในปู้ ปู้ เออ มันกินแหลมๆ ข่อยยังว่ามันแหลมๆ เข้ามาเลย โอ้ คันกินแนวนี้จะ 2-3 ปีนี่ยากๆ แล้วเด้ น้อยก่อน พี่ ในพี่ โอ้ มื้อเช้านี่ยังอยู่พี่เด้อ หนทางนี่ เบิดมื้อนี้เบิดคืนแล้ว บึมบั่มบึมบั่ม พี่น้องเอ้ย โอ้ น่าจะเจือนนะ ก็เป็นดินทรายเนาะ หมดแล้วต้นพร้าวนี่ โอ้ เข้ามาในพี่ โอ้ย โกนฮอดในพี่บ่ ยับพี่แล้วก็บ่กล้าเกี่ยวนะ เอาเลย ขี้ตมพี่น้องเอ้ย โอ้ กกอันนั้นมันอยู่นำกกขามนั่นเนาะ กกขาม หักดินทรายนั่นนี่ บ่ทนดอกดินทรายนั่นนี่ หั่น เข้ามาฮอดพี่อยากติดเฮือน บ่นี่ เออ อันนั้นยุ้ยกูมูลเอาดินแดงมาเกาะที่ทาง มันเป็นตัวนี้เยอะไผต่อมันเลยตกต่อเฮานี่ตัวนี้ยังไผ ไม่ ไม่ บ่ยังนะ ถอกแต่พี่ละครับ เอ้ย ก็ฟังแลกลักไอ้พี่ได้ ฟังเป็น เออ คันว่าถอดได้มันเป็นแบบนี้ ถ้าก็ยัง ตัวนี้ก็ยัง ทางเหนือก็เจือนบ่ ฮะ เจือนบ่นี่กะ โอ้ เนาะ ต้นพร้าวนี่ลงนี่ก็ถือว่าอยากโกนเข้าไปฮอดพี่แล้วได้นี่ ถ้าต้นพร้าวลงนี่ เอา สบายดีตอนดึกเนาะ ดินทรายบึมบั่มบึมบั่มเลยนี่ ยังเข้ามาพี่ ช่วยเข้ามา ช่วยเข้ามา บ่ว่าสิมาฮอดพี่ บ่มีทางไปเด้ หมดแล้วทาง บ่มีแล้ว มันสิเข้าไปยอกไปอีก อันนี้ขนาดฝนยังบ่ทันเบิดได้นี่เนาะ ไอ้ก่อน คือขอบเขตเก่ามันไป เฮ้ย แต่ว่ามันไป เข้ามาในเลิกเติบ กกขามน่ะคือสิประมาณมื้อนี้แหละ ข้อยเบิ่งนี่ หากดินเจือนก็อยากอยู่แน่นะ ดินเจือนลงไป มันเหนื่อยไหมวะ เขตเก่าทางพี่เนาะ ผมเชื่อนี่กำลัง นี่กระโตกลางทางรถ ประมาณ 1 โมงเนาะ 1 โมงเลย บ่รอดดอก กกพร้าวสองกกนี่ฮอดแท้ มันเป็นดินทราย มา อันนี้ให้แจ้งมันสิฮอดพี่แล้ว เฮาก็ว่าคือเจ้าอยู่ ป้ากันฮอดพี่ บ่มีทางเที่ยวแล้วนี่ บ่มีแล้ว โอ้ย รถข่อยสิบ่ได้ขี่มาจอดพี่บ่นี่ มันออก มันจะคาได้แถวนี้ใด คาได้แถวนี้ เออ เออ ต้องตูด เออ บ่อนกันเจิน บ่ได้เจินเด้อพี่น้องเด้อ แต่ว่าอยู่นี่เจิน ตามสิ ไปเห็นอยู่นี่ก็ได้ โอ้ย อยู่ยากแล้ว พ่อบ้านเขาเด้อนี่ หนทางขาด เจือน เจือนอะไรหรอ หลายเติบแล้วเนาะ โอ้ ปีนี้ก็หนักโพด เจือน จนทางไปสิหมดเลยนี่ พี่น้องเอ้ย โอ้โห เอ้า บัดนี้ เอ้า เอ้า ป้า เลิกอีหลีเนาะ ตั้งแต่พี้เข้ามาฮอดพี้ จนหมดหนทางเส้นหนึ่ง กลางเบิ่งนี่ โอ้ คือลงคักลงแน่แท้ มันโกนเข้าไปเรื่อยๆ ได้ก่อนเอ้ย โกนเนาะ โกนเข้าไปเรื่อยๆ อ้าโถ อยู่พุ้นก็มีห้องน้ำลงพี่น้องเอ้ย อยู่นี่ก็ลงทุกนาทีทุกเวลาเลย รถนี่สิเอามาจอดพี้แหละ มันสิยากทางไปนี่ ไปตูดรถมาก่อน แม่นความพ่อบ้านกอดว่า เอ๊ะ จอดหั่นบ่ได้เด้นี่ ทางมันฮอดนี่ มันฮอดนี่ มันรถคา เจือนเข้า เจือนเข้าพี่น้อง กกพร้าวนี่พี่น้องเอ้ย เอ้า เดี๋ยวย่างไปพุ้นก่อน พี่น้องเอ้ย หนทางเริ่มยากๆ แล้ว เฮือนไปเลย ทางใต้นี่ก็เจือนทางพุ้น พ่อบ้านกอดเพิ่นย่างไปเบิ่งทางใต้ แต่ว่าหนทางนี่แหละมันบ่เป็นหนทาง หาลงอีกแล้ว อันนี้ฝนบ่ได้ตกเลยนี่พี่น้อง คันฝนตกอีกนี่ แฮงบ่นับเลย เรื่องมันเจือน มันเป็นดินทรายนี่ รวยๆๆๆ เข้ามาทางพี้พี่น้องเอ้ย ฝนตก น้ำเซาะไป เซาะไป เซาะไปนี่ ถือว่าหมดคักแน่แหละหนทางนี่ ยังแต่ท่อนี้แล้วนี่ ท่อน้อยเดียว ท่อเฮาให้เบิ่งนี่พี่น้อง ยังแต่ท่อนี้แล้วนี่ เบิ่งนะก็เฮือน ติดเฮือนเขาเจ้า เพราะว่าคันตัวนี้นี่ไปทางนี้นี่ขี้ตมแล้วนี่ รถคาไปบ่ได้ ก็หน้าเฮือนเขาเจ้านำ คันตัวนี้ขาดแล้ว ตัวนี้ขาดแล้วยากแล้ว มันคาห่านนี่เด้ มันต้องได้ขี่โค้งมาพี้ โค้งมาพี้ก็ผ่านเฮือนเขาเจ้า คาเฮือนเขาเจ้าอยู่หั่น ต้องได้ถมไปแล้ว ออกมาทางเฮือนบิลลี่ไปแล้วนี่ ขี่โค้งมาพี้ แต่ว่าโค้งนะ มาทางนั้นนะพี่น้องเอ้ย แต่ว่าซึ่งนี่บ่ได้ แต่ว่าโค้งทางนั้นก็บ่อยากคัก บ่ได้ มันติดเฮือนเขาเจ้าแล้วนะ มีต้นไม้นำ ป๊าดโท้พี่น้องเอ้ย บึ้มบั้มบึ้มบั้ม มะพร้าวเต็มกกเลยทุกคน ฝนก็ยังสิตกอีกเด้นี่ ฝนยังสิตกอีก เพราะว่า พายุยังบ่เบิดพี่น้องเอ้ยเนาะ พายุยังมาเรื่อยๆ พี่น้องเอ้ย แต่ก็บ่แม่นแต่บ้านของบิลลี่อย่างเดียวนะพี่น้องเอ้ย ที่ว่าน้ำท่วมเนาะ ก็หลายบ้าน บ้านแถวใกล้ๆ นี่ บ้านกอยก็หนักพี่น้องเอ้ย บ้านกอยก็หนัก แต่ว่าทางเฮานี่ก็น้ำท่วมอยู่ แต่ว่าพวกข้าวพวกหยังเขาเจ้าก็เอาขึ้นที่สูงทันแล้วนะพี่น้องเอ้ย แต่ว่าบ้านกอยนี่บิลลี่ยังบ่ฮู้ ยังบ่ทันได้เข้าไปเบิ่งทางพุ้นว่าเขาเจ้าท่วมหลายท่วมน้อยหั้นนะพี่น้องเอ้ย แต่วันนี้ในอุกใจนำหนทางนี่แหละนี่ จักสิเฮ็ดแนวใด คันว่ามันขาดต่อไปนี่ยากแล้ว เฮือนพัดอยู่ในเด้พี่น้องเอ้ย อยู่ทางในคือเฮือนซาน อยู่พุ้นก็ห้องน้ำหลังหนึ่งลงเป็นหลังเลย ห้องน้ำพี่น้องเอ้ย มันเป็นดินทรายพี่น้องเอ้ย ทำอิดน่ะมันเป็นดินดาก ก่อนเทิงน่ะเป็นดินดาก แต่ว่ามาฮอดนี่มันเป็นดินทรายพี่น้องเอ้ย ดินทรายกับน้ำเจือนเข้าเจือนเข้า โอ้ย คันฝนนั่น เดี๋ยวนี้ฝนเริ่มตกโปรยปรายลงมาแล้วพี่น้อง ถ้าฝนโปรยปรายลงมาอีกหน่อยหนึ่งนี่สิยากแล้ว เพราะวังเว้นนี่ก็น้ำขึ้นแฮงพี่น้อง ขึ้นจนมาฮอดเฮือนบิลลี่ ฮอดพี้พี่น้องเอ้ย บางแสนพี้ คือพี่น้อง FC ได้เห็น แล้วขึ้นมาจนฮอดพี้ ขนาดว่าเฮือนเฮาสูงนะนี่ จนเข้าฮอดในพุ้น บ่เคยเห็นจักเทื่อพี่น้องเอ้ย ตั้งแต่อยู่บ้านนี่บ่เคยเห็นจักเทื่อ ส่วนหลายก็ขึ้นอยู่ แต่ว่าขึ้นบ่หลาย นี่ฝนเริ่มโปรยปรายลงมานะ ขึ้นก็ขึ้นส่ำประมาณเพียงพังพี่น้องเอ้ย เพียงพังแล้วก็ถือว่าหมดเนาะ แต่ว่านี่ โอ้ นักหนาสาหัส ขนเครื่องนำบ่ทัน บิลลี่ก็ข้าวสารก็เปียกพี่น้องเอ้ย เฮ็ดกระบาไปเลยว่า ข้าวสารก็เปียก ข้าวเปลือกก็เปียก ขนออกปุ๊บ บิลลี่เอาไปปะไว้ร้านช่างหำพี่น้องเอ้ยเนาะ ร้านอ้ายหำอยู่บ้านผสมชัย เพราะว่าเอาไว้นี่บ่ได้พี่น้องเอ้ย น้ำมาฮอดจนฮอดเล้าข้าว อุกแล้วพี่น้องเอ้ยเนาะ อยู่บิลลี่ เฮือนบิลลี่พัดอยู่นี่ ตะพังหมดเจือนมาเลยเลย เฮือนเพิ่นเฮ็ดอยู่นี่พี่น้องเอ้ย สุดตะพังนี่บ่แม่นแต่บ่อนเดียวเด้พี่น้องเอ้ย พี้ แถวนี้ก็เจือนมาเลยนี่ แถวนี้ นี่ ตัวนี้ก็ฮอดพี้แหละ แล้วก็เฮือนพุ้นก็ฮอดห้องน้ำ แล้วก็เจือนทั้งเฮือนพ่อหลวงตาแน่ เขาเจ้าก็ยังบ่ได้นอนนะ เขาเจ้ายืน เขาเจ้ายืนเฝ้าอยู่ เฝ้าอย่ามันมาฮอดเฮือนนะ อย่ามันบึ้มๆ บั่มๆ มาฮอดเฮือนคนพี่น้องเอ้ย เบื้องนี้ นี่ฝนมาแล้วพี่น้องเอ้ย โอ้ยเนาะ อย่าฟ้าวตกเด้อฝนเอ้ย บ่มีทางอยากเที่ยวอันนี้ ถ้าเป็นอันนี้ต่อไปนี่ ตอนนี้เครื่องของนะยังอยู่ในรถบิลลี่ บิลลี่ยังบ่ทันเอาลงเนาะ ประเภทเครื่องเป็นหยัง แต่ว่าคันเป็นแนวนี้ต่อไปนี่คือสิยากพี่น้องเอ้ย ดินถล่มตลอดเวลาเลย มันสั้นลงเลยแหละอยู่นี่พี่น้องเอ้ย มันสั้นลงลึกเลย นี่ นี่ พี่น้องนี่ อยู่นี่ กินเข้ามาทีละเม็ด ทีละเม็ด ทีละเม็ดพี่น้องเอ้ย ตะพังพัดบ่แม่นตื้นๆ มันเลิกลงไป มันสั้นจึดลงไปเลยพี่น้องเอ้ย บางเทื่อนี่เว้าบ่ได้พี่น้องเอ้ย ถ้าว่าน้ำมาแฮงฝนตกหน่อยหนึ่ง เผลอๆ ฮอดพี้แหละ ฮอดหน้าฮ้านบิลลี่พู้นบ่จัก คันดินอยู่นี่บ่แข็ง แต่ว่าขนาดตัวนั้นก็ยังเข้ามาฮอดหนทางนี่ ตัวนี้ฮอดนี่แล้ว ตอนนี้ฮอดนี่เลย นี่ ฮอดนี่ โอเคพี่น้องเนาะ ขอขอบใจ FC ที่เบิ่งคลิปนี้จนจบเนาะ ก็เป็นจั่งใดก็ฝากติดตาม EP ต่อไป ตอนนี้ฝนเริ่มตกแล้ว บิลลี่สิขอตัวไปพักผ่อนก่อนพี่น้องเนาะ เป็นจั่งใดก็ติดตามเบิ่งนำกันนั่นแหละพี่น้องเอ้ยเนาะ ให้กำลังแรงเชียร์แรงใจมาเนาะ ถ้าว่าผู้ใด FC ผู้ใดที่ว่าอยากฝากเครื่องฝากของให้บิลลี่เนาะพี่น้องเอ้ย ถ้าติดต่อทาง WhatsApp บ่ได้ก็ติดต่อทาง LINE เนาะ คือมีเอื้อยเพิ่นเนาะ แชทมาหาเฮาทางเฟซ เพิ่นว่าติดต่อเฮานั่น ตะกี้อะติดต่อยากยาก เพิ่นว่าอยากฝากกันเครื่องให้เอาไปให้เขาเจ้าให้ แล้วบิลลี่ก็เลยแบบบอกเพิ่นว่า LINE โทรศัพท์บิลลี่ตาย ยังบ่ทันได้ซ่อม เพราะว่าเล่นได้แต่เฟซกับ WhatsApp เพราะว่าอีกเครื่องหนึ่งนะมันผูก LINE อยู่หั่นพี่น้องเอ้ย แต่ว่าบิลลี่ก็บ่ฮู้วิธีกู้นี่พี่น้องเอ้ย เขาเจ้าก็ เอ้า จั่งใดก็ขอขอบใจหลายๆ เด้อพี่น้อง สำหรับคลิปนี้บิลลี่ก็จะขอลาตัวไปก่อน หานอนก่อนพี่น้อง พักผ่อนเอาแฮงก่อน สำบายดี